여러분 안녕하세요. 욱TV 욱스챌린지 26일차입니다. 네. 오늘도 약간 사정이 있어서 이렇게 야외에서 찍게 됐는데요. 일단은 죄송합니다. 11시 이전에 최대한 올려야 되는데 이게 참 쉽지가 않네요, 생각보다. 네, 어쨌든 바로 20개 하도록 하겠습니다. 자, 갑니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 자, 갑니다. 구독, 좋아요, 구독, 좋아요, 구독, 좋아요, 구독, 좋아요, 구독, 좋아요. 댓글에 알람 설정까지. 댓글에 알람 설정까지. 댓글에 알람 설정까지. 구독, 좋아요, 댓글에 알람 설정까지 부탁드릴게요. 네, 좋습니다. 네, 여러분과의 약속 26일차 마무리했습니다. 여러분, 오늘도 이 영상을 봐주셔서 감사드립니다. 안녕.